హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ పల్లెటూరు రుచులు. ఈరోజు నేను చేయబోయే రెసిపీ గోధుమ రవ్వతో ఉప్మా చేసుకుందామండి. ఎంతో సింపుల్గా, ఈజీగా, చాలా టేస్ట్గా ఉంటుందండి. ఇలా మీరు కూడా ఒకసారి ట్రై చేయండి. ఇప్పుడు చేయబోయే విధానం చూద్దాం. ముందుగా ఒక బాండీ తీసుకుని 1 కప్పు గోధుమ రవ్వ వేసుకోవాలండి. ఇప్పుడు ఈ రవ్వ లైట్గా ఫ్రై చేసుకోవాలండి. ఇప్పుడు దీంట్లో పచ్చి కొబ్బరి అయినా పర్వాలేదండి, ఎండు కొబ్బరి పొడి అయినా పర్వాలేదు. 2 స్పూన్లు వేసుకోవాలి. అలాగే 1/2 స్పూను జీలకర్ర వేసుకోవాలి. ఇప్పుడు మంచిగా ఫ్రై చేసుకోవాలండి లైట్గాని. చూడండి, ఈ విధంగా ఫ్రై చేసుకోవాలి. ప్లేట్లోకి తీసుకుందాం. అదే బాండీ మళ్ళీ పెట్టుకుని 4 స్పూన్ల వరకు ఆయిల్ వేసుకోవాలండి. ఆయిల్ వేడైన తర్వాత 1/2 స్పూను జీలకర్ర, 1/2 స్పూను ఆవాలు, 1 స్పూను మినపప్పు, 1 స్పూను శనగపప్పు, 1 ఎండుమిర్చి ముక్కల కింద కట్ చేసుకుని వేసుకోవాలి. ఈ పోపులు మంచిగా ఫ్రై చేసుకోవాలండి. ఇప్పుడు దీంట్లో పచ్చిమిర్చి ముక్కలు వేసుకోవాలి. 2-3 పచ్చిమిర్చి, కొద్దిగా కరివేపాకు, కొన్ని ఉల్లిపాయ ముక్కలు వేసుకోవాలి. ఇప్పుడు ఇవన్నీ మంచిగా ఫ్రై చేసుకోవాలండి. అలాగే కొన్ని జీడిపప్పులు కూడా వేసుకుందాం. ఇవన్నీ కూడా మంచిగా ఫ్రై చేసుకోవాలి. అలాగే కొన్ని పల్లీలు కూడా వేసుకుందామండి. ఇవన్నీ వేసుకోవడం వల్ల ఉప్మా అయితే చాలా టేస్ట్గా ఉంటుందండి. ఇవన్నీ కూడా మంచిగా ఫ్రై చేసుకోవాలి ఈ విధంగా. ఇప్పుడు దీంట్లో 1 టమాటా ముక్కల కింద కట్ చేసుకుని వేసుకోవాలండి. అలాగే కొద్దిగా కొత్తిమీర వేసుకోవాలి. ఇప్పుడు ఇవన్నీ మంచిగా ఫ్రై చేసుకోవాలి. చూడండి, ఫ్రై అయితే అయిపోయినాయి. మంచిగా ఉల్లిపాయలు, టమాటాలు అన్నీ మగ్గిపోయినాయండి. వాటర్ వేసుకుందాం. 1 కప్పుకి 2 కప్పులు వాటర్ వేసుకోవాలండి. 1 కప్పు నూక తీసుకున్నాను కదా, 2 కప్పులు వాటర్ వేసుకోవాలి. అలాగే రుచికి సరిపడగా సాల్ట్ వేసుకోవాలండి. ఒకసారి కలుపుకొని మరిగేంత వరకు మూత పెట్టేసుకుందాం. మరిగించుకోవాలండి వాటర్. చూడండి, వాటర్ అయితే మరుగుతుందండి. ఇప్పుడు దీంట్లో గోధుమ రవ్వ వేసుకుందాం. మంచిగా కలుపుకొని 5 నిమిషాలు మూత పెట్టేసుకోవాలండి. చూద్దామండి 5 నిమిషాల తర్వాత ఒకసారి కలుపుకుందాం. చూడండి ఎంత కలర్ఫుల్గా ఉందో, చాలా బాగుంటుందండి. మీరు ఒకసారి ఇలా ట్రై చేయండి. మరో 2 నిమిషాలు మూత పెట్టి మగ్గించుకుందామండి. చూద్దామండి 2 నిమిషాల తర్వాత మనకు ఉప్మా అయితే రెడీ అయిపోయింది. ప్లేట్లోకి తీసుకుందామండి. చూడండి ఎంత బాగా వచ్చిందో. చూడండి, ఈ విధంగా మీరు కూడా ఒకసారి ట్రై చేయండి. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని వీడియోల కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి.